చూడమ్మా ఎంత కష్టపడి బీగ్ మాన్ చేసిన ఇక్కడ కార్లో. అఖిల్ కార్ ఎట్లా తోలేదా బీగ్ స్టార్ట్ చేసి బిడ్డ తోలు. చూడమ్మా గేర్ వేసే బిడ్డ. బీగ్ అఖిల్ ఎట్లా కారా రెడీ వేసా. గేర్ ఎత్తే గేర్ వేసమ్మా. గేర్ వేసాను బిడ్డ. కార్ స్టార్ట్ అయిపోయి అవ్వ మనం ఇద్దరు పోతాండం కార్లో. చూడు ఎంత బాగా తోలుతున్నాడు బా నీ కొడుక. మళ్ళీ ఎక్స్లేటర్ అయితే కీ ఆన్ చేసా. చూడు కారా మళ్ళీ గేర్ వేసి చూడ గేర్ వేసాను చూడ. ఇంక దీనికన్నా తోలాలమ్మా కారా. ఇంటికేట్ వేస్తాడు బిడ్డ. లెఫ్ట్ రైట్ ఇంటికేట్ కూడా వేసేసా. హ్యాండ్ బ్రేక్ వేస్తాడు ఇక. హ్యాండ్ బ్రేక్ అయితే